吩咐关了角门，下官今日还要宴请贵客。 老爷还要宴请哪个？ 鲁王张芳。 啊，这倒真有趣。当初你要他的性命，如今又要宴请于他。 这这叫此一时，而彼一时嘛。自古官场多浮沉，成败得失看时令。卢王他又在忙碌天下事，分明是这龙盘玉是腾云。今日请他到府上探听虚实，我把京。 哎呀，老爷真是足智多谋。 卢王千岁驾到。 哦，速速更衣。 是。自从避乱到江南，江山与官出忙乱，若非那李为仗义把我救，常常我遭遇一命啊。我有心力挽狂澜把乾坤转，再不能要那中间人在身边。今日里约定能量到原处，要怎么是把虚实 程元大人，恭迎千岁。 啊，袁太公，你我本是至交，此去长礼。 请， 请。新闻尚书大人辞职进居，半百增寿，乃是大喜呀。 草木之年，犬马之姿，岂敢忘千岁眷顾？ 来， 有。 献寿图。 是。 调和定内。哎呀呀，千岁墨宝，臣当愧结。 袁太公，快快请起。 谢千岁。啊，千岁，微臣也有一件宝贝赠与千岁。 哦。 喏。 这是我当年写给史可法的密信，怎么会在他身上？ 这可不是寻常之物，有人出卖了千岁，要不是微臣力保，瞒过了弘光皇帝，千岁也能安全。唉，做人难呐。哟嘿，千岁是人，可谓幸福。 先生高明，何以教我？ 天下汹汹，正是明珠济世之时。 生当乱世，还让良相匡吾社稷。 良禽出窝，月明高枝。 月正山谷，还在星辰。 哎呀，不见真物，难诵真经呐。 佛家慈悲，同等彼岸。 佛珠可能得见？ 彼岸又在哪里？ 哎呀呀呀！呀呀呀呀！千岁莫非与臣谈笑吗？ 惭愧，惭愧，笑话不过插科打诨。 啊。 啊。 果然胸有城府，我要步步为营。 真是老谋深算，我得处处小心。 千岁，请用茶。 哎呀呀呀呀呀！真是天香国色啊！岳海哥，好造化！ 臣将，臣将。 千岁。太过分了。 千岁啊，为什么你云头未能定当，却找个管家掌印的大娘娘？ 哎，李哥，不可造次。顾夫人快人快语，倒也无妨。 岂曾想胭脂妃各在房前来作甚？ 哦，怎么她也来了？ 有请。 有请。 请。 大元帅。哎呀呀呀呀呀！难得皇家添喜气，只缘绿梅报春来，能娘玉赐光临，失迎失迎啊！ 阮大丞相的寿诞，敢不前来庆贺吗？ 好，好，快来见过阎王千岁。 千岁在上，民女各在房口吧。 啊，姑娘请起。啊，请坐。 哎呀，能娘贤妹，你看鲁王千岁对你多少敬重啊！ 请。 阎王在君临门前，站起来三声在上冤的亲。贤妹啊，你举着风尘唱飘零，倒不是胭脂技巧在画旁边。此话怎讲？言情甜语多情，总管有些肉把香里。 李哥姐姐，谁方哪有像你这样福气哟？ 对，尔等闪开，让我进去。 你不能进去。啊，啊，你不能进去。啊，丞相， 你擅自闯入，尔可知罪？ 丞相，你身为兵部尚书，我乃在外裨将，今有军国大事，冒得进见，何罪之有？ 这，千岁在此，你竟敢私自访事。 将军何人？从哪里来？ 千岁。末将姓名襄阳人，常为守将之光临。扬州被困七昼夜，朝廷坐视不发兵。可叹那司徒华慷慨许了那江湖千里永不成。生灵我杀开血路，我从未一路上没有天不成亲。 倒是忠勇之士。将军一路辛苦，何不看茶？ 多谢千岁。千岁，末将今日来此，实因朝令屡不发饷，以致3万将士衣不蔽体，食无所粮，如此下去，焉能守住这百里江山？ 司令，你如此谎报军情，哪里用得？来呀！ 有，慢。袁丞相，今日乃是你50大寿，更难得千岁在此，何必生这么大的气呢？倒不如我给列位献上一套银座套海，你看如何？ 哎，好，好。岳海公，沈将军今夜不谈军务，有事明日再议。 是啊，还是让门娘姨妹为我们一助酒兴吧。 是，好，是，献丑了。 请。 好剑法，好剑法虽好，只是可惜。 可惜什么？ 可惜这般武艺，这等人才，不能横枪跃马，出入沙场，却甘心红装陪酒，岂不令人可叹呐？ 将军之言，倒要请教。 姑娘。卿的才女应是强，如此生涯在官场，看天下风骨凛然，山河变，分人间啊。华堂陪酒不知兴亡的美红妆。 那依将军之见呢？ 谁能跃马横枪去，为社稷为黎民，马革裹尸心自强。 妹妹，不要催他，难道这大明朝的文武百官都死完了吗？上马杀敌是兵家事，怎叫我红粉佳人赴沙场？将军，聆听这音看景象，足见忠义之昂扬。难得武将能治军，我愿借此杯赞饮他。为那秋思的阴魂做考场。 近来老夫寿诞，你尽管将寿酒祭天鬼魂，莫非你醉了吗？ 哼，末将滴酒未饮，何言醉字？如今请君饮马上将，你们还要把江北大营尽出江南，难道说这大明天下都不要了吗？ 妖女惑众，与我放了！ 是。且慢，袁丞相。心里存有真难言，准备有事去点亮。今日里阎王千岁在华堂，何不请他停止上？ 千岁，如此狂徒，该当何罪？ 千岁，这…… 来呀，有。将他轰了出去。 是。千岁，匹夫之勇，还不快走？你， 慢！ 啊，还不谢过丞相。 哼，让他。丞相，你要与我将他送出府去。 是。哎，好端端的吉庆喜日，被这狂徒搅扰得七颠八倒，真是扫兴。丞相不必烦恼，在柴房先放寿字，以助雅兴。 举文姑娘写得一手好字，愿饱眼福。 来，笔言字。一终不在一起吧。美一年轻女子，是我救命恩人。可是在金陵城外，长江岸边。正是。将军，你看。原来你就是我要找的姑娘。 实不相瞒，那日在阮大人府上遇见将军，只是不便相认。 哎呀呀呀呀，末将梁子梦姑娘相救，才得绝处逢生，生命不退，愿要前去。 将军， 葛将军， 这就是李员外的副首领，天目山的王玉大哥，这位便是沈将军。 王大哥，沈将军，沈将军，外面有官兵把守，看来你的行迹已被察觉。 莫非将军来时，已有人跟踪？ 那阮大人手下的道官张昌，早就在巷口站定，音讯怎么不知？ 这就是了。看来他们对我新明堂已有念头，会当众人赶快奔山。是。媚娘，将军，请。慢，上差老爷，难道不认识我了？ 啊，原来是葛姑娘，请了。 上差不知前往，阮丞相曾当面传下口谕。 晓得，他命我不能拦回新明堂，更不许冒犯葛姑娘。 可是你今日又提到这场闯了进来。 啊，这是锦衣卫差事，也是阮丞相所遣，捉拿叛将孙明。 他怎会到此？ 手下人看得清清楚楚。 依你看来，人在我家。 不管有没有，搜了再说。啊， 是。岂有此理！分明见我梨园戏班无处可去，我与你去面见阮丞相，问他这话可还算数？ 难道怕你不成？ 休得鲁莽。 阮丞相来得正好，怎家要与我过不去呢？ 哦， 丞相。哦，嫩娘，新明堂果然是好雅致的所在。 阮大丞相今日亲自驾临，也是为了捉拿逃犯不成咯。 你是到哪里去了啊？咦，这里还有一间。 这是我的卧房。 哦，哦，哦，嫩娘的香闺，一般人是不能进去的，可是我却例外。 哎，阮老爷，你身为朝廷命官，位列三代，竟擅擅闯民女闺房，这对你的浑身官声都不利。 哎，媚娘，你这就错了啊！你家姑娘与我家夫人有金兰之谊，老夫到此，岂居错礼呀？ 丞相。 啊，嫩娘，素知你风雅爱收藏，珍品奇宝满闺房，可否容我略观赏？ 传他卧房见妥当。 哎，你本是女中丈夫心豪放，面定有好东西。 丞相一定要进去。 两饱眼福即刻出来。 丞相，丞相，丞相。 是，是。 岳海公。 啊，千岁，你何以到此啊？ 你来得，我就来不得吗？啊， 来得，来得，来得。 千岁，你的披风。 媚娘，给我放回原处。 是。 启丞相，大事不好！丞相，请见大都监、公公大人，马太师命你速去议事。 这还了得！是，是。 众位议事取酒来。是。千岁，为大明天下，为天下黎民，我等奉千岁回门坐。 请千岁坐门。 请千岁坐门。 将军，素来军粮之痛，请当面点验。嗨，真是点验二字，王大哥照单收下。 是。 媚娘，快去备下酒菜。 啊，你这些免了吧。 沈将军，你我难得相聚，何必如此匆忙？将军。官在上，安营立寨，可否得当？ 愿当面请教。 请。 请。 将军。将军啊，你近来可好？ 好。哎，将军你，哦，你的剑法真好啊。 将军，请。 请。 将军，你看。 哎呀，将军，你发的好银针呐！将军，你看。将军，末将有一事不明， 我啊，是不是也要问一问我的剑法？ 哎，不不不， 如此，将军请教了。 哎，哎，将军。想必亚军之子贤，救你三人是是天。指望上下皆同心，保境安民少劳心。其实他兵分三路是何意？为什么你我不能把一 将军他话里另有言，叫谁放一时真名言。这都是千岁凭空生嫉妒，怕的是我与生两情牵。将军，千岁云头为何见其中须得不白言？谢谢将军。请，将军，请坐。将军，我来敬你一杯。 不不不，将军，还是我来敬你一杯。 还是我来敬你。 龙王千岁驾到。 迎接千岁， 免礼。何人在此对饮？ 沈将军犒军到此，略备水酒为酬。 哦，沈将军，你在此地倘若轻兵，趁机偷营，岂不坏了大事？ 是，末将即刻启程。 将军，将军。 慢！趁此有酒尚温，你我何妨小酌？ 末将量窄，不胜酒力。 孤王远路到此，虽不能同饮一杯。 千岁轻易见重，白日来此，就为了饮此一杯。 此话何意？ 千岁，那博陆面对这些义军，所惧者皆为千岁，你怎能轻易行动，冒险前来？ 这，啊，我实是为你而来。 当初千岁，此话何来？ 孤王早有决策。 既然如此，不妨对他出言相告。千岁。原来如此，臣儿回转辕门。 是。千岁，山路崎岖，月黑风高，倘有闪失，谁方如何担当得了呢？ 孤王安危，不容尔等担忧。 千岁，千岁，千岁！ 不容尔等担忧。多，为什么大山说断边？常当我自觉并非同路辈，问他无量有冤结，有谁知荆棘丛生何难行，却还是时时处处愁烦牵。当初知道真危险，今日方知差一天，苦难心把难过，红尘不可念。倒不如想今日你俩方能够进退自如。家 启禀千岁，王维伯求见。 哦，他怎么来了？ 千岁。 有话就说，何必啼哭？ 千岁啊！离开营来满山，阎王面前且唱完。自从清军转金陵，红光朝廷土风瓦解，愿他曾带我往南逃，历经颠沛到此来。 阮老先生不是已经投靠绍兴吴王了吗？ 唉，绍兴对他多猜忌，老爷他无法转用才，想起了一代英王李元霸，恨只恨他当年做事太不该。千岁不念我是命，千岁啊，小不忍大事难成。有道是水清之处鱼难留。全看你。怎样权衡，如何容忍？听此言，喜人意。有道是沧海能容万物，天地间有良友，孤王何必斤斤计较呢？ 你还肯见他？ 见亦何妨？ 哎呀，千岁真是圣明天子，待我去唤他进来。 千岁，你不是说过，这种人再也不见他，怎么今天又？ 往事已矣。罪臣阮大铖参见千岁。阮海公，金陵一片，不想在此相见。 啊，惭愧，惭愧。 今番到此，必有见教吧？ 啊，还不快说。 千岁，能容我直言？ 但讲何妨？ 常言道，害人之心不可有，防人之心不可无啊。 此话从何说起？ 千岁，微臣诚心把前言说，官臣连署非夫，倘若梁王得地利，文臣武将亦无多。唯有你千岁在这西，偏让穷乡难转通。更何况孙林含恨思反叛，焉知非暗中招相助。千岁呀，你总有今天为的，即使在龙魂见之也难何。 千岁，你可听清了吗？ 孙林啊，孙林，你真是个忘恩负义之人。两次相救必有意，实指望助我一臂把虎一天。谁知你桀骜不驯长抗力，得了我心上人，你饶不起。 千岁，美人难得还有可，江山岂能让人家呢？ 这， 哎呀，快把那份东西拿出来。 对对对，千岁，喏。 绍兴鲁王建国诏曰：子儿孙林世代富亨，陈情以西，足见忠贞。什么？他竟敢背着我，给绍兴上奏表？ 千岁息怒，看下去。 十步来归，特奏主笔。啊，啊！ 千岁，看来这孙林你是留不住了。 哎，你是怎样得来的？ 这，哦，实不相瞒，是从清军手中得来的。 啊？难道你是从清营而来？ 千岁， 千岁， 讲。 老爷，此事不说，还待何时？ 哎呀，千岁！土不安。如今四面楚歌，早晚皆有灭顶之灾，倒不如成心缔合，才能保得大明江山。 千岁。不，孤王负命抗清，天下皆知。如今要联清除暴，只怕天下难容啊。 千岁，明日断若天下存亡，实在天下一念之间呐。 千岁，你要三思。 千岁， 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 千岁。 千岁，那孛勒太子托微臣带来口谕，倘若千岁有意，是输之官民，易之台湾，皆归千岁所辖，称大明东南王。 千岁，这岂不是又恢复大明天下了吗？ 是啊。 千岁，快答应了吧。 千岁， 容孤三思。 千岁，虎威将军孙林求见。 哦，他倒来了。 臣先告退，千岁三思。 传他进来。 是，千岁传谕虎威将军觐见。千岁，清军由前四出，连日骚扰临安、昌化一带，三名酋长首领，故特来请令出兵。 前来请令？哈哈，你还要请令？ 此话怎讲？ 我来问你，既在我殿前称臣，为何又暗中寻思灭纣造星？ 哪有此事？ 哦，没有此事。 千岁。 自从在家出军营，一片丹心了无痕。奏折之事莫须有，你不该是非不免难容人。 孙林休得自称能，孤王待你实用情，念你曾与汗马过，何日此番我不能，今日交出将军印，从此不用你护驾保大明。今朝此事不用我，天下存亡任我命，孙林我生来有血性，不命他也抗清。冲冠一怒。小姐，你看我姐姐干得这般模样，你就还不肯听吗？ 水英心中委屈，难道你们还不知吗？ 难道心有委屈，就可言不由衷，言不由己了吗？这将军此去，意欲何往？ 前到南岸会稽山马，正是阊门卧虎所在。 你要渡江南去？ 正是。哦，将军若能同行，不如一并过江，另创山寨，重举义旗。 将军你好不天真！那会稽山马乃是鲁王管辖之地，你我前去，他岂会相容？再说，我等为了一时痛快，造成误错，义军岂肯相随，百姓怎会相信？ 那我就随也不可。 哎呀，将军，如今天下汹汹，狼烟纷纷，群龙无首，大势难成。若无大明帝王的明文，如何统一号令？怎样遣将调兵？又往哪里列寨？如何扎营？将军。曾记得当年在金陵，为得天马之能，义军聚齐为黎民，安危荣辱共太平。大业在草堂，没有华完是纷纭。且慢，将军还需三思忖。那鲁王仁心虽有错，且念他励精图治，尚有为民。倘若你我弃他走，他定然腹背受敌，被鲸吞。将军，说了半天，原来你是为张芳所说客的。不，莫非他命你前来？ 哎，不不不，我此番实是瞒着他来的。 什么？你还要瞒着他来？ 将军， 不用多言，你还是回去报与鲁王吧。孙明不在，多蒙垂青。倘蒙将军不弃，可否随我同行？ 要我随你同行？ 将军，想那账房欺良下账，又反复无常，岂是一代名士？你在此地，孙明放心不下，不如一同过江，另创山寨，重救义气。 你说什么？ 将军。不，将军，当你歃血为盟，随访岂可改变初衷？ 啊，你我决意抗清，还是各守城门。 可是你我扬长而去，难道弃三清义军于不顾，将天目山3年的基业毁于一旦？ 这， 将军，为了国难家仇，为了天下黎民，你我虽与上方并不投机，但也不能弃他而走。倘若你我一走，岂非中了他人之计？孙礼，好歹还是随我回去，是非曲折，稍后定会明白，请将军三思。 请将军三思。好，孙礼我再听二位一辞。 将军。请你。 不好，将军，媚娘。你给我滚！将军。侬讲稀奇勿稀奇？我家千岁素来看勿惯阮大铖这个老东西，想勿到被王维波这只狐狸精，栀子花白兰花，一番甜言蜜语，居然收留了这对夫妻。唉，真当是如来佛相信志不假，张天师难免被鬼迷。唉，世事变幻是相见，输赢得失当局面，飞破敌将格马吉，这只顾和好千金。 公公。 哎哟，扫帚星到来哉。 小公公，小公公。 侬叫啥人？ 我在叫你呀。 咱家自有名字，又是御前黄门，既不姓小，又不叫公公。 哟，小小年纪脾气倒蛮大。 本来就不小嘛，叫我做什么？ 千岁要下棋，快去摆下棋盘。 千岁要下棋，自会自有命我进去。再说，他要和哪个下棋？ 我啊。 棋，你难道不会摆吗？ 你是御前黄门，责无旁贷。 自从你来了，我可以告老还乡了。 什么话？ 老实话，你一歇一个花样，千岁啊，都叫你弄糊涂了。 你， 对不起，我要给千岁准备汤药去了。 哎，哎，哎，哎。哼，真是有眼不识泰山。牵连。倘若再跟着阮大铖，破案回转先探监，那账房虽然年来多失意，却也是子民皇朝一脉连。常言道，成王告子周，三皇帝子刘。今日里明日告子我子贤，这才是前山后风双手攀，难留不遂。一高清。 侄儿，侄儿。 哎呀，千岁，你怎么起来了？ 侄儿呢？ 有未婆在此，千岁尽可吩咐。 这几日有劳你了。 千岁，重振天下，非君莫属，你要多多保重。 政事纷乱，孤王忧心忡忡。 啊，待我为明君弹奏一曲，以解烦忧。 如此有劳了。 遵旨。请听琴音。 想已久不闻琴了。 请明君指教。 曲中所有，徒有飞来，可有所指？ 曲中有意，只可意会。千岁曾有所爱，倏然飞去，如今又飞来一只杜未见，前途莫测，内臣惊急。 是啊，情急难除，此番号路迷离了。 千岁，大路皆可通，何愁荆棘多，当知能力断，全在下功夫。 哎呀呀呀呀呀！出口成章，实是难得。 千岁，请用羊绒汤。 千岁，阮老先生来了。 千岁，贵人到。贵人到。哦，请。迎来了。啊，失礼。 贵人请。 请。请坐。孤王乃是奉旨前来，册封殿下为大明东南王。 啊，恭喜千岁！ 贺喜千岁！ 但不知这东南王所属之地究竟有多大，下辖多少州府？ 哦，所属之地大得很，不过都是在我大清朝管辖之下。 这个， 东南王熟读诗书，定能记得两句名言：成者为王，识时务者为俊杰。一代贤王良以明德，幸亏你好自为之了。 千岁，不造贵人，乃当代圣贤，既有经纬之才，更有沧海之量，不须多虑。 到底是阮先生足智多谋，既要用本朝，又不忘故主。哈哈哈哈哈哈！东南王，江南出名陈金贵，请来华堂同神会。今日南国君王位，华冠高为玉佩，冠过顶戴。你看我黄龙金殿飘千里，爱我杨国维，文官从容红尘水，武将兴风无三归。倘若受成大位，不帮你，决定与我定不亏。 孤王有心谢过了。 启禀千岁，葛将军到。 啊，东南王，此人才兼文武，深受殿下尊宠。倘若你能说得他将臣本朝，此乃大大的功劳。 这个，殿下放心，鲁王千岁自有良策。 如此甚好，暂且回迎。 是。 贵人请。 请。 随我来。 请他进来。 是。有请葛将军。 见过千岁。 贤卿，如此匆忙，却为何事？ 千岁，沈将军他， 他怎样了？ 千岁。 这话对你说了吧。 千岁， 姑爷英雄，不必再提，你快快走吧。 走吧。从今日与你这四名王上恩断义绝，一刀两断。什么名将个个寒却死？为什么良辰偏偏不肯用？为什么一块土地难守成？为什么把唐山川家断送？为什么侨居东南作为官啊？一人是还有我张公。我难自容。 将军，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 这都是他们逼你的。将军，将军。 曾记得长江渡口初相见，曾记得牧笛行李回去哟。不及了，箭穿脑门，血溅双目，谁要去？来拜寿的，有你的机会，夫人。 还不是那个倒霉的长房和那晦气的阮大胡子吗？大喜的日子请这两个陪事鬼来做什么？ 他们不过是逢场作戏的陪客，我要请的贵客，你猜是哪个？ 奴婢不知。 葛嫩娘。 哦，她还活着？ 调养了一年，伤已愈愈，如今圣旨下来，要召她北上奉天，太后娘娘要亲自召见。 唉，好啊，到头来还是她，我倒还没有这个福气呢。 哎呀，未否。葛嫩娘毕生为国民，坚贞不屈又为民。虽然是情郎难殉身，倒也是慷慨激烈实可敬。为此朝廷特赐恩，无非是传于天下百姓听。 她倒是因何得福交鸿运，论造化胜过长房与阮大铖。 从来是飞鸟尽是良弓藏，狡兔死后走狗烹。哈哈哈哈哈哈！ 给殿下请安。 罢了。 奴婢向贵人请安。 请坐。 那朱长房可曾到来？ 即刻到来。 东门王朱长房到。大明东南王朱长房见千岁。 哦，东南王，请坐。 谢坐。 东南王，请用茶。 有劳贵人。东南王，要向你道喜了。 不知喜从何来？ 奉了皇帝圣谕，要送你到京都去。 啊，要送我到北边去？ 嗯，今日就为你剃发易服。 啊，你说什么？ 要见大清皇帝，就应该换上大清衣裳。 哎呀，殿下，这是当年两国订立的约议，讲好是奉命遵守，不改名章的呀。王贵人，你是知道的。啊，阮老先生，当时是你做的担保，你说话呀。千岁，只不过换一件衣裳而已，何至如此呢呀？ 是啊，你看阮老先生换上这清装，不是越发的精神了吗？ 不，不，我是成亲，并非养亲啊。 哎，这成亲养亲都是亲，既然都是亲，又何必分得那么清哦？ 请东南王剃发易服。 不，不，你们不能这样，你们不能这样，葛将军带到。 有请。倒真是旧地重临啊！袁先生，江南学台袁大人给将军请安。啊，拜见葛将军。 你是何人？倒有三分面熟。 啊，娘娘，我是袁大人啊。 袁大人？ 啊，是。 看样子你又有了新官样，从魏忠贤到如今，你都混得不错吧？ 袁先生。 是啊。 把身上之衣向更衣室验一遍。 啊。奉天承运，皇帝诏曰：天目山有口胭脂飞，系前朝义士奇姿可嘉，赏与后护送来京，赠与皇太后借用一件，钦此。 葛将军，身上之衣，你可听清了吗？ 哼，何必这样小题大做？青山处处埋忠骨，一样风尘算天意。我也晓得，你们的太后与皇帝，无非是要看看我是个什么样儿的。哈哈哈哈哈哈！多谢你们为我治丧，又好生款待，可我还是那个桀骜不驯的胭脂飞。 葛将军，孤见你乃是雨中英豪，人中俊杰。敬佩将军真豪情，从未当你见下去。诚心诚意劝贵人，何去何从？ 怎么，这是一杯朝阳酒吧？ 啊，不，不，能量的呢。殿下是去胭脂心上戚戚，圈养之意何曾有？贤妹不必生疑愁，今日何必是团圆酒。 请东安王。 在。初你不是再三要与我三饮吗？这杯酒，你敢饮吗？ 奶娘，事已至今，这又何苦呢呀？ 阮大铖，你这个满腹经纶的大学士，十万梨花的大才子，坐拥权势的大丞相，卑鄙无耻的大权奸，你真是枉吸少气，尽失少月的大罪臣！奶娘贤妹，你看鲁王千岁都已归顺大清，你年纪轻轻的，不求一生，何求一死呢？呸！哎呀，哎呀！千秋不与我怒。昔日的豪情你在哪里？原以为你是一代明君，是奸臣，同在河山千丈里，谁知你还不是受欢迎刘阿斗，吞吐利禄归大业，谁知你两月中间对不起啊！是得是得还是奸，你反手为云，覆手有理，临死魂被心惊，可叹那百万生灵遭涂炭，可叹那爱红之人断天理，可叹那多少白骨在黄泉。都是你性格该将人欺，我看你嘴也斗来心也斗，是只懦弱，你出什么口就什么气，我道你飞黄腾达登天地，谁知你剃发易服出还路，那还原本的人了。骂奸佞，骂得我肝肠断啊！叹只叹难挽狂啊！此恨无尽。啊，他死了， 死了。 这样死，倒也好。 来呀，有，送葛将军上路。